กิดเรื่องที่น่าเหลือเชื่อเกี่ยวกับน้องธิดาลาว เอฟซีบ่หนี ธิดาลาวกะบ่ยอมลง เถิงว่าฝนจะตกแฮงส่ำใด แข่งฝนสู้กับบรรดาแฟนๆ ที่มารอเต้นอยู่หน้าเวทีงานกฐินคืนนี้ ทักทายสบายดี เอฟซี แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง ภาพบรรยากาศแบบนี้กับน้องธิดาลาวมันหาเบิ่งยาก เพราะเป็นครั้งแรกครั้งประวัติศาสตร์ ที่มีเอฟซี แฟนคลับบ่ยอมหนี เถิงว่าฝนจะมาไล่เพียงใดก็ตาม ซึ่งเมื่อก่อนศิลปินแบบนี้เฮาก็จะเห็นเพียงแต่อุ๋งอิ๋ง อ๊ะอายเท่านั้น ฝนตกแล้วเห็นเอฟซียังยืนหน้าเวที อ๊ะอายอุ๋งอิ๋งก็บ่ยอมลง ได้กางคันฮ่ม บางครั้งก็ได้แข่งฝน ฮ้องรำทำเพลงให้แฟนๆ ที่มารอชมด้านหน้าเวทีให้จุใจ และบ่คิดบ่ฝัน สิ่งเหล่านั้นมันจะมาเกิดขึ้นกับน้องธิดาลาวในค่ำคืนนี้ คลิปที่ทุกท่านจะได้เห็นต่อไปนี้ นั่นก็คือภาพบรรยากาศครบงันบุญกฐิน บุญกฐินน่าจะเป็นมื้อนี้ มื้อวานนี่เป็นมื้อครบมื้องัน ภาษาบ้านเฮา มื้อครบมื้องัน แล้วมันเกิดอีหยังขึ้นวาติ ช่วงสามใบเทาลูกสาวของพ่อภูศรีวิไลขึ้นทำการแสดง ฝนดันตกลงมา ท่านผู้ชม ฝนดันตกลงมา และคนส่วนใหญ่ก็ได้หนีเข้าฮ่มหนีกลับบ้าน แต่มันก็ยังมีคนส่วนหนึ่งซึ่งเป็นเอฟซี แฟนคลับ ตัวจริงเสียงจริงของน้องธิดาลาว บ่ยอมหนีไปไส เบิ่งแล้วราวๆ ประมาณ 50 คนได้ ทุกคน โอ้ ประมาณ 50 คน ถึง 50-60 คนนี่แหละ เต็มอยู่ทางด้านหน้าเวที เบิ่งแหม ทุกคน ยังอยู่ด้านหน้าเวทีแหม แล้วบ่ได้ยืนธรรมดาเด้ บางคนก็มีคันฮ่มก็กางคันฮ่ม บางคนก็มีผ้าขนหนูก็เอามาปกใส่ เพราะว่าฝนตกใส่เด้ ทั้งเต้นทั้งฟ้อน แล้วพากันควักเงินในกระเป๋าตนเองมาให้เป็นทิปน้องธิดาลาว ทั้งฟากฝั่งของน้องธิดาลาวก็ยืนอยู่บนเวทีห้าหกคนแล้ว กางคันฮ่มสู้กับเอฟซี แฟนๆ ป๊าดโธ่ นี่แหละสิ่งที่พวกเฮาอยากเห็น สิ่งที่บรรดาเหล่ายูทูบเบอร์ เอฟซี แฟนคลับ พ่อๆ แม่ๆ ที่คอยซัพพอร์ต คอยผลักดัน ทำคลิปทำข่าว และพ่อๆ แม่ๆ ที่พากันกดไลค์กดแชร์ เฮาอยากเห็นแบบนี้แหละ สิ่งแบบนี้แหละ อยากให้มันเกิดขึ้นกับน้องธิดาลาว ไปไสมาไสให้คนแล่นเข้ามาถ่ายรูป ไปไสมาไสให้คนทัก ให้คนฮักคนหอม ยืนอยู่บนเวทีใดให้คนมายืนเต็มอยู่หน้าเวที ควักเงินมาลงมาลัยมาให้กับมือกับเท้า ท่านผู้ชม เอฟซี แฟนคลับ ให้ทุกคนไปชมคลิปนี้ซะก่อน เจบ่าวลาวต้องขอโทษอีหลี มันติดลิขสิทธิ์ ต้องได้ปิดเสียงและใส่เสียงเพลงอื่นเอา ให้ทุกคนเบิ่งภาพบรรยากาศเอาเด้อ อย่าสู่ฟังเสียง เฮาฮู้ว่าเสียงน้องธิดาลาวม่วน เสียงมีพลังอยู่แล้ว คันเจบ่าวลาวเปิด มันติดลิขสิทธิ์ ท่านผู้ชม ไปชมคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป เห็นบ่ หลายสิ่งหลายอย่าง มันเกิดขึ้นมาใหม่ มื้อวานนี้ก็เป็นหมอลำลาวคนแรกที่มาลัย 20 ล้านแตก ที่กลับไปแสดงบ้านเกิด อันนี้เอามาสมเทียบกับอยู่ฝั่งไทยนะ ฝั่งไทยก็มีแต่เพียงแต่ 30,000 แต่ถ้าเอาไปเป็นมาลัยคล้องให้กับคนลาวอยู่ในประเทศลาวนี่ หมอลำลาวคนใดก็บ่ได้มาลัยหลายปานนี้ อันที่หนึ่ง อันที่สองมามื้อนี้อีกตื่ม เป็นครั้งประวัติศาสตร์ ที่ FC แฟนคลับ ที่แฟนๆ น้องธิดาลาวตากฝน ยืนอยู่หน้าเวที เต้นใส่กับน้องธิดาลาว เห็นบ่ล่ะ เพียงแต่ก้าวเข้าประมาณ 2 เดือน นับมื้อนับเปลี่ยนไป เปลี่ยนไป มันบ่แม่นเปลี่ยนไปในทางที่เลวร้าย เปลี่ยนไปในทิศทางที่ดี เริ่มมี FC แฟนคลับฮู้มักหน้าหลายตา ไปไสมาไสคนกะทัก คนกะแล่นเข้ามากอด เริ่มแล้ว อันนี้คือวิถีคนดังเด้อ วิถีคนดัง แล้วต่อไปมันจะหลายขึ้น หลายขึ้น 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 โหย มันไกลเกินฝัน บ่ว่ามันไกลเกินฝันนะ มันเหนือความคาดหมาย มันเหนือความคาดหมาย อยู่บ่อยู่มันก็มาแบบปุ๊บปั๊บปุ๊บปั๊บ พ่อภูกับแม่เพิ่ง ทุกค่ำคืนปัจจุบันนี้จักนอนบ่หลับนั่นแหละ นอนยิ้มอยู่ซี่แหละ คือมันเกินความคาดหมายแหม ไผจะไปคิดว่ามันจะโด่งดังขนาดนี้ พ่อภูกับแม่เพิ่งก็บ่แม่นว่าได้ปั้นแต่น้องธิดาลาวคนเดียว ได้ปั้นมาแล้วก็เป็น 10 10 คนพุ้นบ่ เด็กน้อยก็ได้ แต่มันบ่เป็นคือน้องธิดาลาว โอ้ย ท่านผู้ชม อันนั้นแหละบุญวาสนา คันพ่อภู ศรีวิไลแม่ถอดใจและหยุดปั้นคน ก็ได้ส่ำนั่นแหละ ก็ค้นหาบ่เจอเพชรเม็ดงาม คนเฮาน่ะ บ่ว่าจะการร่ำการเรียน บ่ว่าจะการเฮ็ดหยังค้าขาย เฮ็ดเทื่อหนึ่งแล้วลุบทุน เฮ็ดเทื่อสองแล้วลุบทุน เฮ็ดเทื่อสามนี่ได้แน่นอน บางคนเฮ็ดเทื่อเดียวหั่นล่มจม เซาเฮ็ดเลย โอ้ บ่แม่นแนวทางของกู บ่ดำเนินต่อไป สุดท้าย ไปเริ่มต้นในอาชีพใหม่ มันก็เป็นคือเก่า สรุปแล้วไปบ่ถึงฝัน ต้องเอาพ่อภูแม่เพิ่งเป็นแบบอย่าง ปั้นผู้นี้บ่ดัง ปั้นผู้นั้นบ่ดัง ปั้นเป็น 10 10 คน น้องธิดาลาวเป็นผู้ที่ 11 พุ้นบ่ สั่วสิค้นเจอเพชรเม็ดงามอยู่ทางฟากฝั่งดินแดนล้านช้าง ท่านผู้ชม FC แฟนคลับ เอา คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี